నా పేరు ప్రభాకర్ అండి. నేను 3 డేస్ బ్యాక్ బ్రీదింగ్ ప్రాబ్లంతో ఈ హాస్పిటల్లో అడ్మిట్ అయ్యాను. కానీ ఇక్కడ ఉన్న డాక్టర్స్ ఏంటి, నర్సింగ్ స్టాఫ్ ఏంటి, చాలా బాగా ట్రీట్ చేశారు. ఫెసిలిటీస్ ఆర్ వెరీ ఎక్సలెంట్ ఇన్ దిస్ హాస్పిటల్. అండ్ నేను క్యూర్ అయ్యి డిశ్చార్జ్ అయ్యి వెళ్తున్నాను. యాజమాన్యానికి, కాంటినెంటల్ హాస్పిటల్ యాజమాన్యానికి నా సిన్సియర్ థ్యాంక్స్. ఎందుకంటే మంచి ఫెసిలిటీస్ ప్రొవైడ్ చేశారు తక్కువ టారిఫ్లోని. ఐఎమ్ వెరీ హ్యాపీ హియర్ అండ్ ఐఎమ్ వెరీ కంఫర్టబుల్ ఇన్ దిస్ హాస్పిటల్ దీస్ 3 days. థ్యాంక్ యూ వెరీ మచ్.